ఇప్పుడు ఒక చిన్న గేమ్ ఆడదాము. సో మీ ఇద్దరికి ఒకరి గురించి ఒకరికి బాగా తెలుసు కదా, ఈ వన్ మంత్ లో ట్రావెల్ చేసి ఉంటారు, అంటే మూవీ స్టార్ట్ అయినప్పటి నుంచి ఇప్పటి వరకు. Do we know each other? Oh, your understanding is nice then. Okay, a small game. This is for Santosh. Which month is Kavya birthday's on Kavya birthday month ఏది అని ఇద్దరు రాయండి. I'll write my answer. Kavya birthday month ఏంటి? Yeah. Okay. Yeah, she made the effort, you know, for the USC also. And Santosh's favorite hangout spot in Hyderabad. You didn't. I also don't know. I know. ఒకసారి నేనేం రాయలేదు, ఏం రాసింది మీరు రాయండి. ఓ నో, యు ఆర్ చీటింగ్. I'll write behind the writers. No, friends house only. That's the only where I go and hang out. Hang out with people, what like? I said home. He's barely home karke. No, I am barely home because I'm working. Because you are at friends hanging out. No, because I said hangout place enti ani cheppi. Yeah, friends illa no particular friend unnaru. Friends any friends house basically. Yeah, okay. Baita last alone should have known point iyala ledha ani cheppi. Yende? Nizhagane anpinchaledu naaku. Next. Okay. And tell me the first Santosh Shobhan movie name. First movie name. I don't know how to spell it, so English lo raayandi. Why is mine longer than his? Okay. Chali, inka ardhamaipoyindi maaku. Ee short forms are writing, huh? Yeah, because it was known as JHS only. And for you, Kavya's Insta handle name. Hey. Cheating, huh? Easy you're giving him. This is a good one. I'll get more followers today. Okay. Santosh Shobhan's favorite Prabhas film. No. Rayandi. No re, don't cheat. I don't think we've ever spoken about this, but I'm taking a wild guess. Mirchi is my favorite. I thought it is everybody's favorite curry. No, of course I love it, but Mirchi is my favorite, personal favorite. Now I know. I'll remember Mirchi. Okay, anduke annanu evar gurinchi evariki ekku telusu ani ee journey lo enta telusukunnaru ani. Yeah, ante actually we never asked each other anything favorite, no, before this. Yeah. Never really discussed our favorites. Probably be like me, apni favorite who is what you probably would say. Okay. No, ideally that. And for Santosh ki bhi favorite main hi hu. Okay, this is for Santosh. Kavya's most watched Telugu film. Try and me. No, you're cheating, Ray. I didn't tell you anything. Just troubling you. Chocolate kavalo the ekku points ostai. She's done one film before this. Hey, but no, I've seen no movies. My most watched. Tanu ekku saal chusin cinema. Be honest about this. I am writing it. You ready? చూడకండి మీరు. లేదు, రాజస్థాన్గా ఎందుకు కదా. రంగస్థలం మహానటి, మీరు బాహుబలి. అన్ని గొప్ప సినిమా తప్పలేదు. Okay. These are actually the first few films that I'd seen, Toli Prema and all during that time. Toli Prema, this Rangasthalam, Manati. So Rangasthalam was my the favorite. The new Toli Prema. And for you now, Santosh ekkuga use chese word enti maatladetappudu ekkuga. Totally one word only, these people. All. Ekkuga utapadam edi use chestaru maatladetappudu. Avu rasi sir, meer raayandi chudukunna. కరెక్ట్ రాంగా చూస్తాను. I'm so excited. DA, what is that? Oh my god, darling. Darling. Oh shit, darling, yeah. Why, what is DA? No, da. I said da also, no.
మీరే చీట్ చేశారు యాక్చువల్లీ వచ్చినప్పటి నుంచి డార్లింగ్ అన్న వర్డ్ ఎక్కువ విన్నా నేను మీ నోటిలో అందరినీ డార్లింగ్ అంటే నాకు అది ఊతపద అలవాటు అయిపోయింది అది ఫస్ట్ నుంచి అండ్ నో కాఫీ అండ్ డార్లింగ్ అని పిలువను నార్మల్ గా మీరు ఎక్కువ యూస్ చేస్తున్నారు. And what's Kavya's qualification? అంటే పర్సనల్ గా ఎంత తెలుసుకున్నారు తన గురించి అని. రైట్ రైట్ సంతోష్ ఫేవరెట్ బ్రాండ్ ఫర్ క్లాత్స్ రైట్ రైట్ వెరీ నైస్ వెరీ నైస్. మీరే రెండు లూజ్ అయిపోయారు ఆవిడ కరెక్ట్ చెప్తున్నారని మీ గురించి. అండ్ ఇది మాత్రం చాలా ఈజీ క్వశ్చన్ మీకు. వాట్స్ కావ్యాస్ ఫేవరెట్ లిప్స్టిక్ షేడ్ నాకు ఈజీ క్వశ్చన్ ఎలా అవుతుంది అది? అందుకే అది ఎవరికన్నా ఈజీ క్వశ్చన్ ఎలా అవుతుంది? ఈజీ క్వశ్చన్ అది డైలీ చూస్తున్నారు కదా. నో రే వాట్ ఇస్ దిస్ ఐ డ్రైల్ రైట్ ఐ చేంజ్ ప్రమోషన్స్ లో చూస్తుంటారు కదా తనని ఎక్కువ ఎలాంటి షేడ్స్ పెట్టుకొని ఉంది అని. లిప్స్టిక్ తన లిప్స్టిక్ ఏ నోటీస్ చేయలేదు అండి ఇంకా. లైజ్ లైజ్ చూడు ఇప్పుడు రాగానే నేను రాగానే మీరు ఏం చెప్పారు నీ డ్రెస్ బాగుంది డ్రెస్ బాగుందని చెప్పారు. ఆ డ్రెస్ బాగుంది అదే యువర్ స్టఫ్ ఇస్ బెటర్. నో ఐ డిడ్ నోటీస్ యువర్ లిప్స్టిక్ షేడ్ అవులే ఐ డిడ్ ఐ డిడ్ ఐ యామ్ వెరీ సారీ. హి ఇస్ వెరీ బ్యాడ్ ఇన్ మేకప్ ఫర్ ష్యూర్ జస్ట్ పుట్ సమ్ కలర్ నో. మీరు చూసినంత వరకు ఎక్కువ ఏది వేసుకున్నది రాయండి. ఎంత ఈజీ ఎవ్రీ గర్ల్ షుడ్ వేర్ పింక్ పింక్ అండ్ గ్రీన్ ఫేవరెట్ కలర్. యాక్చువల్లీ ఐ డోంట్ పుట్ టూ మచ్ లిప్స్టిక్ మై సెల్ఫ్ లైక్ వెరీ వన్ బేసిక్ కలర్ ఐల్ పుట్. ఓకే ఫైనల్లీ కావ్య వన్ వన్ ఓవర్ మీరు టూ ఐ నో యూ బెటర్ దెన్ యు నో మీ సో యు వన్ బై 1 పాయింట్ యు నో దట్ వాట్ ఎవర్ బట్ ఐ వన్ నో వెయిట్ ఐల్ రైట్ వన్ మోర్ థింగ్ బ్లాక్ లాగ్ ఎడిట్ లో లేపస్తా ఫీచర్ రైట్ లూజర్ ప్రమోషన్స్ లో చూస్తుంటారు కదా తనని ఎక్కువ ఎలాంటి షేడ్స్ పెట్టుకొని ఉంది అని. లిప్స్టిక్ తన లిప్స్టిక్ ఏ నోటీస్ చేయలేదు అండి ఇంకా. లైజ్ లైజ్ చూడు ఇప్పుడు రాగానే నేను రాగానే మీరు ఏం చెప్పారు నీ డ్రెస్ బాగుంది డ్రెస్ బాగుందని చెప్పాను. ఆ డ్రెస్ బాగుంది అదే యువర్ స్టఫ్ ఇస్ బెటర్. నో ఐ డిడ్ నోటీస్ యువర్ లిప్స్టిక్ షేడ్ అవులే ఐ డిడ్ ఐ డిడ్ ఐ యామ్ వెరీ సారీ. ఇస్ వెరీ బ్యాడ్ ఇన్ మేకప్ ఫర్ ష్యూర్ జస్ట్ పుట్ సమ్ కలర్ నో. మీరు చూసినంత వరకు ఎక్కువ ఏది వేసుకున్నది రాయండి. సి ఎంత ఈజీ ఎవ్రీ గర్ల్ షుడ్ వేర్ పింక్ పింక్ అండ్ గ్రీన్ ఫేవరెట్ కలర్. యాక్చువల్లీ ఐ డోంట్ పుట్ టూ మచ్ లిప్స్టిక్ మై సెల్ఫ్ లైక్ వెరీ వన్ బేసిక్ కలర్ ఐల్ పుట్. ఓకే ఫైనల్లీ కావ్య వన్ వన్ ఓవర్ మీరు టూ ఐ నో యూ బెటర్ దెన్ యు నో మీ సో యు వన్ బై 1 పాయింట్ యు నో దట్ వాట్ ఎవర్ వాట్ ఐ వన్ నో వెయిట్ ఐల్ రైట్ వన్ మోర్ థింగ్ బ్లాక్ లాగ్ ఎడిట్ లో లేపస్తా ఫీచర్ రైట్ లూజర్